แต่ว่าเฮ็ดหยัง อุ้ย ตกใจหมด สวัสดีพี่น้อง ปานมันตื่นแล้วนะ แค่ว่าปิ้งหมูให้นี่ โอ้ ปิ้งหมู ปิ้งหมู ถ้าจะเกลือบ่ เดี๋ยว มื้ออื่นเที่ยงไปซื้อหมูมาเฮ็ดหมูแดดเดียว หมูตากแดดแม่ให้ลูก ปิ้งหมูครับผม อันนี้ปิ้งให้ลูก ให้เด็กน้อยพร้อม ให้เด็กน้อย เฮ็ดแล้วยำใส่กับข้าวเนาะ แม่นปิ้ง แซ่บ ใส่กระเทียมจักหน่อย เอาไปตากอยู่นะมื้ออื่น ส่วนตาหน่อยสิต้มขาหมูครับผม ต้มยำ ต้มแซ่บ ต้มยำขาหมู มะเขือเทศอยู่ในตู้เย็น เตรียมตาหน่อยสับไว้แล้ว วันนี้น้องบีสิผัดกะเพราพี่น้อง เฮ็ดคนละเมนูมื้อนี้ อ่ะ เดี๋ยวค่อยติดตาม แซ่บๆ นำกันครับผม เมนูง่ายๆ เนาะ มื้อนี้มาบ้านย่าครับผม มากินข้าวบ้านย่าครับผม น้องบีหุงข้าวไว้แล้ว กะเพราหมูสับแม่นบ่บี แม่น กับต้ม แซ่บ กับต้มขาหมู ต้มขาหมู เดี๋ยวตาหน่อยต้มขาหมู แซ่บๆ เลยครับ โอ้ แซ่บ กะเพราสูตรน้องบีครับผม กะเพราหมูสับ กะเพราหมูสับ นี่นะ สีสัน น่ารับประทานกินกับข้าวสวยร้อนๆ ลองชิมมัน ชิมเป็นยังไง ขาดยัง ผัดกะเพราตามความเหมาะสม ตามรสชาติของปากของเจ้าของพี่น้อง เฮ็ดแซ่บเจ้าของนั่นล่ะ เฮ็ดแซ่บเจ้าของ อยากเฮ็ดแนวใดก็เฮ็ดไปโลด เฮ็ดสูตรมั่วๆ ของเจ้าของก็เฮ็ดไปโลดพี่น้อง มันก็แซ่บในปากเจ้าของ แม่น ว่าแต่จะขาดที่รสน้ำปลา เป็นไง พอแล้ว อ่ะ มื้อนี้ เดี๋ยวรอให้หมูสุกมันมาบี แม่น หมูสุกจังหน่อย จังใส่กะเพราเป็นอันเสร็จเรียบร้อยครับผม ต้มขาหมูไว้บ่ทันเปื่อยอยู่ พอดีละ เบิ่ง ครับพี่ หนัก มันหนักเด้ มันหมูหลาย เฮ็ดกระทะใหญ่โพด กระทะใหญ่เด้ เพราะว่ากินหมดเฮือน ใส่กะเพรา กะเพราใบงามดี ใบงามครับ เดี๋ยวถ้าหมูคราวเดียว ผัดกะเพราไว้ก่อน โอเคพี่น้อง เดี๋ยวไปกินข้าวนำกันครับผม ต้มยำ ต้มยำขาหมู ผัดกะเพราน้องบีครับผม นี่ต้มยำขาหมู เบิ่งอีกหน่อยๆ เด้อ ว้าว ไข่พะโล้ แล้วก็ทอดหมู เหลือจากก้อนเขานี่นี่ มา แซ่บๆ นำกันพี่น้องสุผู้สุคนครับผม ยังมีอีกเหรอ ของแซ่บๆ เดี๋ยวไว้เอา อันนี้แม่นหยังเหรอ มา กินข้าวนำกัน อีพ่ออีแม่ทุกคน ก็เตรียมปลั๊ก อันเตรียมไฟแล้วเฮา ไปใส่ ไปไต่ขี้เหล็ก โอ้ ไปวะ ไปอยู่บ่ นี่แหม ข้างเฮือนเฮา จะเอาที่นี่นะ ไปนำเขาเนี่ย ว้าว ยืนร้านเรา แม่อยู่กับป้านวลปะ นี่การว่าจะอ่อนที่นี่เด้อ อยู่กับย่าก็ได้ นอน ขออนุญาตแต่เห็นเกียรติได้ อยู่ อยู่ อยู่กับย่า ไปอยู่ในห้องแอร์นู่น อยู่ ป้านวลไม่ไปก็ช่าง ร้อน ต้มยำนะ แซ่บ สีสันไหม บ่แม่น อันนี้เอาฝีมือล้วนๆ เลยเนี่ย เอา นี่ รสดีก็บ่มี มีแต่เกลือ เออ แม่คั่นให้เต็มแล้ว เอาอัวไหมเนี่ย โจทย์มีแค่เกลือ ผงนัว แล้วก็น้ำปลา ปลา ผู้อลีคือไปกินข้าวหน้าทีวีวะ อันโทรศัพท์ สร้างบ่ แม่นหยังเนาะบ้านนี่ คือจัง จำได้ จำได้เด้อ เจ้าก็ไปกรีดตาแดง อันเนี้ย ย่าไปให้ลุงแดงนั่งนำแม่ มึงว่าเนาะ หาข้าวส้นกันอยู่ น้ำมันสิ จำได้เด้อพิมพ์ เอามากินข้าวกับหมูอะ กุ้งตัวนี้เป็นไงล่ะ คือมาค่ะ ใส่ปลากุ้งตัวนี้ไหม บ่สนใจ แกะให้มันเลย ตรงไหน แกะให้มันเลย ให้กินบ่ลูก ให้ยายแกะให้ ไหนลาวตัวใด เฮ้ย ไปไหน อย่า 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 อย่าแบ่งไปลูกเจ้า มันบอกมานั่งกินกับหมู แม่มึงไปปั่นหันนะ ตันสนใจเลยเนี่ย เรื่องมันแล้ว ตัดเขาสำรวจก่อนแล้ว ต้องเขาสำรวจเมืองแล้วนะ สำรวจตั้งแต่เนี่ยแหนมหัวมากเนาะ ให้แดงคือกุ้งเผาอะ เอาลูก เอา แกะเอาเลย โอ้ย น่ากิน ว่างว่างแล้ว เดี๋ยวละ ไอ้พิษมันบ่สนใจ อ้าว ไม่หยังวันนี้ก็ได้ หมูบ่ตาย หมูออกน้ำ หมูออกคอก เงียบบุบโลดเว้ย หมูออกคอก ไอ้หมูออกกันไปไหน ขึ้นร้านที่ตลก แม่เอามาเนี่ย กินจังไหนจะให้มันออกมาจังซั่น มันโดดออกคอก มันโดดออกคอก เอานี่ก็ได้ แซ่บไปล่ะ แซ่บบ่ แซ่บบ่เนาะ กินกุ้งเนาะ แล้วทำข้าวบ่เกินกัน มึงผัดกะเพราตัวนั้นก็ผัดกะเพราตัวนี้ แซ่บ มันเรียนว่าฮักบ่เกินกัน จ้า ลูกจ้า แซ่บมีรสที่ออกจากตุ้ม แล้วทำข้าวบ่เกินกันแม่ ไม่ลูก ไปกินน้ำบ่ ต้องต่อเลย บ่ บ่ทันกิน มีต้นบ่กว้างกับอันกระทะมาขึ้น เดี๋ยวนะ บ่ได้มา ต่อมากินกุ้งต่อ โหมันเข้าปาก บ่ได้เข้า 5 ทุ่มหิวข้าว หิวข้าวอีกแล้ว บ่กล้าทอดไข่มันเลย ก็เลยบ่ได้มาซ้ำ กู้เรียนไปอีกว่าซั่น เออ บ่อยากเข้า กินข้าวก็เฮาหั่นนะ น้ำเขากระเทิงแล้ว ว่าอยู่เสียงอีหยัง เสียงเปิดไฟได้ยิน ไฟวาบ หิวข้าว แต่ว่าอันไข่อยู่ในตู้เย็นเดี๋ยวแม่ทำไว้อยู่ มันบ่กล้าทอด มันเสียงดังมันว่า แม่ว่าบ่กิน เลยบ่ได้ทอด ย่านตะหลิวดับแห้งกระทะ แม่ นี่นะ ไม่เยอะมาก เห็นบ่มันโดนถ้วยอยู่ มันโดด อิ่มแล้วก็แล้ว เอาน้องไปลูก ไปมองเขาหัดไปลูกไป อ้าว นี่ อันนั้นก็ แม็กกี้โดด ไปดูหนังกับพี่พิมพ์ไป พี่มายไป ล้างมือกันแล้วลูก ดีใจครับ มาเห็นใหญ่ บ่ไห้ บ่แอว บ่วน เอาดิเนี่ย เอา ต้มเนาะ ซิมึงแซ่บบ่คัก นี่จะไปเต็มที่เลยนะล่ะ ไปหาพี่ เจ๊มาเอาเนาะ ออมกินข้าว พี่หมายนั่งเล่นเหล้า ไปเล่นกับพี่หมายนะลูกนะ เอาพัดลมไงเปิดดีกว่า ไปเร็ว เอาน้ำกินได้ลูกไหม เอาไปหาพ่อก็ได้อยู่หลังบ้าน กินครับ เอา มันพัดลมมันเปิดอยู่หลังมันอยู่นั่น สิไปไต่จิ้งหรีด เจ้าฮู้จักตาจิ้งหรีดบ่ ไป มันเห็นเอง มันได้มาไต่ กูไปนี่ ลุงใดนี่ ยัง นี่ตาจิ้งหรีด เที่ยวนะ ข้อยไปนำพ่อใหญ่ไส้สองคน ข้อยยืมก็บ่ไป ข้อยบ่ฮู้เลย ขึ้นไปฮอดเกือบหน้าพยาบาลตัว เขาไปหาพ่อของคุณแล้ว แม่เป็นคิว แม่แค่คิว ลุงเวทสอนให้ส่องเบิ่งกบ ตากบ เขายังบ่ฮู้เลย มันเหลี่ยมๆ บางเทื่อก็ตางูนั่น ตางู แฮงย่านไปง่ายเลย เขาต้องเห็นตัวมันซะก่อนทั้งคู่ ตาอันอีหยังก่อน แมงมุม ข้างก็ เออ เอาไปบ่ ใช่ตัวแบบมันจับข้าวกับหอยให้กิน เออ มันเจอ โอ้ย คนละเรื่องเลยบ่ะ แต่ว่าไปเสิร์ฟได้ยังไงผู้บ่ะ ก้อยบอกหอยก็แซ่บอยู่มึง แซ่บ ก้อยบอกหอย หอยอยู่นะ ข้อยย่านอย่างเดียว อันนั้นมันแข็ง ข้อยแฮงย่านพ่อใหญ่ใดบ่เฮ็ดอยู่ มันสิแซ่บโพดนะ เอาโซดาไป เพิ่นบ่คั่นโซดา เจ้าขาแม่ คันเราเฮ็ดมันแซ่บหลายอะนะ เลยอยากให้พ่อใหญ่ใดเฮ็ดนั่นเด้ เอาหอยมาใส่ เอามาดิ เดี๋ยวมา เจ้า มันเป็นหอยทากด้วย บ่เลย หอยอยู่หนองทรายขาวนี่ กล้วยสดแซ่บปะทัน หอยนานี่อย่าไว้ใจเด้อ เห็นอยู่ตลาดเขาเจ้ากินแต่ขาย เอ้ย อย่าไว้ใจเด็ดขาด เขาเจ้าก็ หอยเขาหน้าปังก็เจ้าลงยาเด้อ บอกให้เด้อ คนเอามากก็กินน้ำเนาะ ลุงไหนเนาะ ลุงไหนแซ่ไว้ว่า ถ้ามึงบ่มากินน้ำกู กูก็บ่กินเลย แล้วลุงไหนอะ นั่นเบิด มันบ่มี หอยอึดหอยอยาก นั่นแหละ เขาเห็นคนอึดอยากกิน ก็เอาไปขายในตลาด อย่าไปไว้ใจ เฮ้ย ซื้อมากินดี อย่างตัวบ้านก็ก้อย ถุง 50 บาท ได้จังว่าบักหลาย เขากินแหม กินไป เนี่ยเราตำปลา จะใส่บักหอยเด้อ บอก เว้ย อยู่หน้าบ่ได้ใส่เด้ ผลอย่าบักหอยใส่ อยู่หน้าเพิ่นบ่ได้ขายยา โอ้ย อ๋อ เพิ่นเอามาจากหน้าบ่ เออ บักหอยมันไตบ่เป็นเด้ อยู่หน้าเพิ่นบ่ได้ขายยา อันนี้ลูกเห็นเราขาย เราขายอยู่ บ่เอาว่าซั่น ขายของกัน โอ้ ขายตลก เอ้า เอาอิ่มแล้ว เอาแม่ เอาบี เขาบ่กิน บ่ เอา ผักอ่อนมาเขาหรือมา ดำบ่ ว่าข่อยว่า โอ้ย ซื้อไข่พะโล้ไปให้ลูก ป้อนลูกข่อย อันนี้มันดำ ข่อยบ่กล้าป้อนลูกข่อย มันไข่เก่า บ่ มันใส่อันนั้นหลายโพด ใส่ซีอิ๊วหลายโพดอ่ะ ข่อยเลยบ่เอา บ่ มันค้างคืน มันไข่ดำมันเนี่ย แต่ละเดี่ยว แต่ละเดี่ยว แม่ต้มเน่าอ่ะ มาต้มใหม่อีก มันได้ขายบ่ขาดเด้ เสียอ้ายนี่ แม่ก็อยากมาให้คนนั่ง เคยเห็นปลาเสิร์ช เอ้ย ปลาเสิร์ชแล้วเฮ็ดนะ มันค้างคืนปุ๊บ มันจะแข็งเลย ของปลาเสิร์ช ขาหมูแห้งตุ๋นแห้งแซ่บเด้อ โอ้ แต่ว่าอันข่อยสิไม่ง่อย เนาะ บ่แม่น ขาหมูนี่แห้งตุ๋นแล้วน้ำซุปเก่า คือจั่งเขาเจ้าขายก๋วยเตี๋ยวนี่ เอาน้ำซุปเก่า แต่ว่ามันนัวแซ่บเด้ มันเป็นแซ่บไปเด้อ แต่ว่าข่อยบ่กินเด้อ ข่อยไห้ ข่อยจะแดงไปหาซื้อหยังก่อน อีอ้วนซื้อ ซุปบักมี่ เออ ซุปบักเขือมาให้ข่อย ไปกรุงเทพฯ ว่าคักอยากกินซุปบักเขือ มึงมาหยังแล้ววะ เขาหน่อยอยู่เลย เขาไปซื้อนั่นหมูนี่ เขาทอดให้ เขาไปจูแก้วกิน ดูดเปื่อยมันนะ นั่นหน่อย ดูดเปื่อยมันน่ะ เขาต้ม เออ หมูก๋วยเตี๋ยว อ๋อ เขาเอิ้นอันนั้น เขา น้ำซุปเขาแม่ ต้องสั่งเขาเด้อ ถือกันกับเขาเจ้า เขาเจ้าเลยเอาให้ ลางเทื่อเขาเจ้าก็ ซุมื้อมันได้ซื้อหมด มันเป็นเล่งแม่แม่ บ่แม่นว่าเขาเจ้าสิให้เฮาฟรีๆเด้ ต้องต้มเล่งเอาน้ำ ต้มน้ำมันออก เอาน้ำซุปนะ น้ำซุปก๋วยเตี๋ยว เนี่ย น้ำกระดูก คือจั่งแต่ก่อนเฮาอยู่พังหนงนะ ตอนเด็กๆมา เจ้าสูบซ่าแล้วนะ เจ้าสูบซ่าแล้ว พ่อใหญ่ทวน ไปเอา บ่เป็นหยัง ซ่าถืกฎหมาย ลุงแดงสูบซ่าแล้ว แม่ ใส่ข่อยไปเอา แม่เจ้าหยังมา ว่ามาบอกกันสองคนอย่ามา ไม่ มาบอกกันสองคนเจ้าหยังมาพี่ ลุงแดงข่อยมาแล้ว แต่ก่อนสูบซ่าเนาะ แต่ก่อนผิดกฎหมายเด้อ สูบซ่ากัน แต่ว่าแต่หน่อยบ่ได้สูบดอก แต่หน่อยเป็นเด็กน้อย ไปเอา แต่ก่อนก็จะบ่ขาย เปรี้ยวๆนะ ลุงแดงนะ อุ้ย พวกสูบซ่ากินว่าซั่นเนี่ย มีทางกินเด้ มันมีทางสดบัก แล้วก็เมียเราก็ขายขนมปัง ใครบอกว่าขายหนาคือพี่นาแดงวะ ขนมปังหวานนะ ขายพวกซ่าพวกนั้น ฮะ ได้หมด เก่งเหรอ ที่แม่ว่าสิกินข้าวปุ้นหรือสิกินแกงเห็ดอะไรเห็ดเนี่ย ข่อยถามเจ้า ข่อยบ่ได้ถามเพิ่น อ่อมน้อง อ่อมน้อง เจ้าอยากกินหยัง เจ้าสิกินหยัง กินนั้นก็คือมาโลด อ่อม แต่บ่ต้องกินเนาะ แซ่บปากเขียวก็กิน อ่อมน้องเพ็ง เป็นน้องยายเพ็ง ฮะ อ่อมน้องยายเพ็ง อ่อมบ่ เจ้าอยากกินแกงเห็ดเปียงสิ เอาเห็ดหยังก็เก็บมา เห็ดบดนะ ใส่เห็ดเปียงนำเนาะ เห็ดเปียงต้มยำเลยค่ะ อีเมียเรามาแกง อีเมียเรามากินเห็ดเปียงเนี่ย มันพลอยผู้เฒ่า แต่ว่าเห็ดบดเรากินบ่ค่อยได้ เอา ข้าวอ่อนข้าวแต่ว่าเราหยาบแล้ว เอาเห็ดเปียงให้เรานำ ผสมกันแกงเห็ดมื้ออื่น เอาดอกตุ้มๆนี่ แต่เห็ดอันนี้เราว่ามัน ตอนเห็ดเปียงแพง แพงเหรอวะ แพงเบิดตลาดก็บ่มี โลละ 80 มันสิมีเจ้าเดียว เห็ดบดเราบ่ค่อยกินแล้วมันเกี่ยวแถว บ่ คนบ่ค่อยเพาะพร้อมนะ แพง เพราะว่ามื้อวานนี่เจ๊ย่างหา ถ้าเฮาไปอยู่นา เฮาเฮ็ดโรงเพาะก็ได้เด้เนาะ แต่ว่าเขาไปซื้อเสี้ยเฮ็ดอยู่หม่องใด เดี๋ยวข้อยไปติดต่อให้ เพิ่นเฮ็ดคักๆ เพิ่นยังได้เซา ก็ต้องเอา เพิ่นแฮงเฮ็ดโรงเฮ็ดเตา ตอนนั้นข้อยไปกอกก้อน 2 บาทพุ้นแหม่ คือ 5 บาทนี่ ข้อยไปกอกรับจ้างอยู่ เฮ็ดก้อน 2 บาทตอก ซั่วสิตอกแน่น ซั่วสิใส่น้ำเชื้อ คั่งลง คั่งลง คั่งมันแตก เปลี่ยนถุงใหม่ ขี้เลื่อยใส่ถุง เพราะว่าเขาไปซื้อเป็นก้อนมาแล้วแหม นี่หน้าหลังนี่เพิ่นก็เฮ็ดคือกัน ฮะ นี่หน้าหลังนี่เพิ่นเฮ็ด อันเดียวนั่งฟ้า คือยังอยู่อันนั้น เพิ่นให้นั่งฟ้า อยู่สวรรค์ ถ้าเจ้าสิเฮ็ดเพื่อกินนะ น่าสนับสนุน แต่ว่าถ้าเจ้า เฮ็ดเพื่อ ขาย เฮ็ดเพื่อจำหน่าย ข้อยบ่ได้เฮ็ดขาย เฮ็ดขายขาดทุนแน่นอน เฮ็ดขายขาดทุน เฮ็ดจ้ะ เพราะว่าเขาบ่ได้เป็นฟาร์มนะ ซื้อมาจัก 10 ก้อนก็พอแล้วติ แม่น เพราะว่าเขาอันนั้นไปแล้ว เหลือแต่มันสิออกดอกแค่นั้น เขาใส่เสียใส่หยังไว้แล้ว อันนี้เขาจะมัดกะเพรา แม่นแล้วลำเอียงเนาะ หลังทางนี้เพิ่นมัดกะเพรา แม่นแล้วลำเอียงมึงแน่ เขาเทใส่อีกเนาะ บ่คือกันครับ มันคือกัน อันนั้นเทใส่ เอาของไปในไหนเทใส่ มันก็เลยไหล หลายคนละเทื่อ ไหลก็ ทำนี่ก็เอา กินหลายเว้าหลาย ก็ได้อันนั้น สวัสดีครับ